Hello guys, welcome back to our channel. Well, welcome back you guys. It's been, so it hasn't been a while, it has been a while. Going 17. Okay, this is part one of the two-part Don't Lie. Fucking love this. You know how much we've done, like all part twos to Going 17 on Patreon. Also, there was an episode before this. Yes, that we exclusively did on Patreon. And apparently it's like a continuation. I'm so excited. So excited. The way the previous one ended was really, really cool. But yeah, we're super, super excited. As I mentioned, part two is up on Patreon and all previous Going 17 part twos are up on Patreon. So yeah. Also, guys, if you're subscribed to the $15 tier, yes, we switched to $10 instead of $15. So please, by the end of the month, switch to the $10. Yes, do not resubscribe to $15 because we want to remove that tier, okay? Yeah. So please, next month, subscribe to the $10 tier. Anyways, let's get right into it. Let's go. I want to see who was lying and who got what. I'm so happy the egg is going to still have the teddy bear thing. Yeah, right. One who definitely got something. Oh, right. Yeah, he seemed fishy. Oh my god, so dramatic. Oh my god, literally. Oh, the doctor! Huh? Wow! See, that's what was behind them. And I was like, wow, this is so pretty, what's behind them. Interesting. 라이어 게임을 통해 보무찾기 시간을 추가 획득할 수 있어요. 보무찾기를 통해 시민은 마피아가 숨겨놓은 보물을 찾아야 하고 마피아 게임을 통해 시민은 마피아를 찾아 공부해야 합니다. 라운드 진행 시 현금을 찾은 시민은 지분자에게 그 사실을 알려야 하며 Wait. We've watched this same thing. But they were inside and indoors. Right. The mafia hid it and all that. 마피아 게임을 통해 현금을 찾은 시민이 처형될 경우 현금은 다시 마피아를 통해 지급해야 됩니다. That's why it's two parts, guys. Don't lie. Don't lie. 진짜 고잉 씨 미쳤다. 조잉 팀 미쳤다. 저 Sorry, we seem too hyped for, but we just reacted. So. Yeah, so we're like, you know, built up the tension. Yes. 6명이야. 반. 아니 근데 이게 우리가 지금 찾은 걸로 역할이 이렇게 정해진 거잖아. 그러니까 우리가 찾는 동안 돈을 숨긴 거지. 딱 찾으면 마피아입니다. 뭐 꽝 안에 30만 내면서 바로 숨기세요 하지 않았을까? 그러니까 꽝이 시민인 거지. 그게 아닌가? 그거 내가 찾았는데 난 시민이었어. 시민이었어? 어 꽝에서도 시민입니다 적혀 있어. 그래서 You're ruined it. 있는데, 우리 꽝인 사람은 다 확인 같이 해봤어. 꽝 아닌 지금은 다른 거 아무도 안 나왔어. 나는 시민을 나왔다. 그거 말이 안 돼. 왜냐면 이게 다 꽝으로 만든 시민이라고 그걸 한다면 이상해지잖아. 아 보여줘 봐. 그럼 보여줘 봐. 아, 이거를 직업도 보여주면. So she's excited, guys. Be careful. 지금 온라인만 기다려. Shit. I love playing and watching Mafia. 게임을 시작하겠습니다. 그래. 첫번째 게임. 아, 그 거짓말 그거구나. 자, 준아. 어젯밤에 돌라이 모음집 봤는데. 아, 진짜? 와. 큐트. 야, 나 돌라이 옷이 이런 게 너무 속상해. 야,
아, 나 진짜 야유인 줄 알았어, 진짜로. 아, 호시 형 정도면 딱인데, 저게 옷이. 자, 질문, 질문. 나는 현금을 찾으면 시민과 나눌 의향이 있다. 현금 없다. 아, 저 거짓말 해야지. 어, 거짓말을 해야지. 있다. 거짓말쟁이. 거짓말을 해야 되는 거잖아. 저 별로 돈에 욕심이 없어 보여가지고. 지지지, 아프면 돼. 어, 야, 나 진짜 왔어, 왔어, 왔어. 손봐, 손봐. 돈에 욕심 많았던 걸로. 아, 돈에 욕심 많았던 걸로. 아빠? 아니, 아니, 아, 별로 안 왔던데? 오케이, 갈게요. 나 오늘은 양치 이런 거 아쉬우면 안 해주셨으면 좋겠다. 어? 준비 있다고 그러지? 나 양치 샤워 안 하는 게로 온라인 때문에. 뭐야? 경찰이 나를 확인해 주길 원한다. 거짓말 치 아니. 어? 없다. 아니다. 맞다. 맞아, 맞아. 아니다 맞지? 아니다, 맞아. 맞아, 맞아. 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 뭐, 뭐야? 내가 맞지 않아? 아니다 맞지? 어? 아, 아 진실이 나왔어. 그럼 그래? 뭐 안 된다, 정한아. 진짜 아니, 나이 아닌가 보다. 너 뭐가 안 되네. 안 돼. 진짜 알았으면 좋겠는 건 거지. 신인한테는 안 좋은 거야. 얼마 못 참고. 진실로 공개되었습니다. 게임을 종료하겠습니다. 아, 맞다. 아, 너무 짧게 됐는데? 추가 시간은 1분입니다. 지금부터 6분간 보물찾기를 시작하겠습니다. 오, 아까 already? 돈 찾으면 되는 거지, 돈. 시작. 원래 등장 미치. Yeah, they have trauma from the tears. Yeah, that's the last time it was stuck. 원래 진짜 미치! 어두운 거야! You don't like season 4. 시작! You hold up. 가지고 눈 옆으로 잘 생긴 옆으로 눈이 안 재밌네요. 내가 이렇게 몰려서 마피아를 지키는. What? 어떻게 될지 궁금하네. 아... So 궁금해. 애들한테 미안한 마음이 커요. He's jungle. 항상 어떻게 이렇게 되는지. 아 이거는 돈을 못 찾아. 범위가 너무 넓어. 어. 어느 was 마피아? 아까 전에 괜히 열심히 찾았네. 진짜. 너무 마음이 아프다. Did the mafia hide it? 조심. Like, how do they know each other? 아니면 마피아야? They don't know each other. Yeah, but who decided to hide it? Or did they give it to one of the mafias? And the rest of the mafias are also searching? It's probably like divided by the three mafias. Oh, okay. All right, they said that. All right, right. So there are 300s. 거위야, 넌 누가 숨겼는지 봤니? 오? 대박아. 넌 누가 숨겼는지 봤니? 무서워. 오지마. Bro, the ducks are fearless here. 네버디. 오, 깜짝이야. The mafia. 한 명. 관상이 도둑인데? 나? 어. 나 진짜 하나도 못 찾았어. 도겸이한테 받은 거밖에 없어. 알았어, 알았어. 이런 데 붙여놓으면 진짜 할 말 없어. 남들과 다른 시야에서 네가 아까 보물 찾았듯이 그냥 돈 찾으면 되는 거야, 승관아. 그냥 네가 아까 보물을 쉽게 찾았잖아. But if there are three hidden like spots and they're definitely gonna find like 그 순간 어디야 승연 언니? 무슨 소리야? 어디야 승연 왔어? 아니거든. 지금 내가 얼마나 열심히 찾고 있는데. Mafia. No, no, he's not mafia. I hate making claims because then at the end, like, I sound so dumb. Oh my god, the chicken. Jeez. There's literally chicken there. 여기는 왜 들어갔어? To search well though. Oh, 그렇지. 어디 있어? 제이티 형, 어? 여기 왜 들어왔어? 왔어. 어? 너 뭐야? 너 왜 이렇게 아, 수상해? 오, 아무도 수상해. 없었어. 아무도 없었어. 진짜 수상하다 너. 근데 순영이가 직업이 있어요. 마피아한테는 따로 연락을 했겠네. 도둑이 추가가 됐고. 도둑은 시민이야. 마피아 도둑 같은데? 아니, 진짜 아니야. 알겠어.
근데 도둑인 걸 느끼면 안 되는 건가? 느끼면 안 돼. He's honest with you. 그리고 형이 도둑인 거를 마피아가 알면 형이 죽이겠지. 아, 그렇네. 어, 뭐야? 너 찾았어? 응. 아, 잠깐만. 나 보지 마. 어. 나 보지 마. 알았어. 나 안 봐. 나 진짜 안 봐. 나 진짜 안 봐. 뭐야, 뭐야, 뭐야. 아, 잠깐만. 알았어. 아, 나 형 나한테 멀리 가지만 말아줘. 아, 있어. 어, 뭐 있나 보네? 너 지금 봤잖아, 지금. 그 선물 아닌 거 알지? 선물 아닌 거 안다고? 꽝, 꽝이야? 난 몰라. 나 못 봤는데. 뭐 맞아? 꽝이야, 아니야? 지금 우리 기습 분나이래. 어? 기습 분나이라? 어, 네가 날 좀 도와줘라. 넌 지금부터 마피아의 극축 그런 거야. 어? 자, 직업을 다른 참가자들과 공유할 경우 강력한 페널티를 받는다. 뭐야? You will what? 그걸 다른 참가자들과 공유할 경우 강력한 페널티를 받는다. 뭐야? 나한테 얘기하시면 안 되는 거 아니야? 그러니까 내가 형한테 제일 좋은 공유할 수 있는 방법은 그냥 형의 정체를 발설해. Because there's the peace now? Is that what's happening? I don't get it. 그래서 나는 그냥 희망하는 거지. 희망 끝까지 살아. I don't know. Watch and see. The trees in the background are so pretty. 야, 근데 이거 솔직히 어쩔 수 없어. I miss it. 근데 형이 페널티를 받을 수 있다는데 형이 페널티를 받을 수 있다는 걸 모르면 당연하잖아. 그치. 페널티가 어딜지는 참 궁금하긴 한데. 이제 그건 얘기하자. 그래. 너가 들으면 못 찾아 이거. 못 찾아 이거. 야, 민규 찾았대. 못 찾아. 못 찾아. 너 항상 잘 찾아가지고. 뭐 어떻게 찾아? 절대 못 찾아. 민규 smiles so funny. 다. 와, 민규 치료 못 봤니? 안 들을까? Can you move, please? 이런 데를 I love hiding things. I swear, it's the best thing to see people searching for something you've hidden. 다 봤어? You're a psycho. 야, 여기 있는 곳을 다 봤어, 지금. Don't be crazy, my psycho. Psycho. 조금아, 어, 너 도나이에서 돈 찾아본 적 있어? 나 없어. 나 한 번도 없어. 그래서 아예 근저하는 못 해가지고 이런 뭐라 해야 되지? 의욕이 안 생겨, 나한테. 아, 쟤네도 뭐 있는데. 아, 좀 형님은 100%지. 형 봤을 때. 아무 문제 없어. 뭐지? 형 봤을 때. 어, 됐죠. 아무 문제 없어. 방금 그 상황에서 아니기가 쉽지가 않지. 나는 그냥 꽝이었으니까. 형이 형이 100%고, 형이 그 동료고. 그렇죠. 너 인도스 때 있었나? 아니, 있었어. 그만 얘기하라. What? There's like tension. 나 빼고 올게. 맨날 먼저 오지 마. 그럴 거면 이러고 하면 너 마피아지? 형, 많이 지금 심장 쪼달리는 거 알아. 아니야, 나는 괜찮아. 형이 제일 불쌍해. 제일 불쌍한 거야. 괜찮아, 그럴 수 있어. 난 진짜 마피아라고 막 그렇게 다 잘하는 건 아니야. 아, 나 진짜 마피아 아니야. 근데 돈 찾은 것 같은데? 어? 야, 지도야. 어? 일로 와봐, 봐봐. 이거 테이프에 접착이 여기까지 있거든? 누가 돈 찾았나 봐. 아, 여기구나. 그래. 이거 정환이 형이 숨긴 것 같아. 그래? 아까 정환이 형이 여기 되게 오래 있었어? 어. 뭐? 엄청 수상하더라고. 정환 should save himself. And I, because they're all being so suspicious of him. 꽉꽉 꽉. Oh shit. 꽉. It's sad that this is the clip they insert of him. I want him to pet it. 가래. 잠깐만, 넌 내 팀에 대신 안 해. Edit. 뭔데? 나 진짜 너 의사.
예스터. 아 진짜 너무 웃겨. 나한테 우리 진짜 이제 다 그 철판 깔고 거짓말을. 나 근데 처음은 못 가잖아. 나 빼고 너 잘하는 거 같아. 형은 너무. 아 아까 너무 진하게 했어. 내가 이유를 말할게 그럼. 그냥 내가 그때 이유를 말할게. 그. 아 이따가 멤버들 다 오면은. 근데 내가 봤을 때 훨씬 노르냐. 아니 아니 아니. Definitely. 무대부터 도둑 같았어. 약간 신난 약간 신났는데. 지금 도둑이라는 그 역할이 처음부터 배정이 되는 거야? 내가 찾은 걸로 알지. 찾은 걸로 알지. 찾은 걸로 알지 않았을까? 아까 그래서 모여가지고 뭐 막 했어 막 이렇게 수근수근 되고 막 그런 애들이 지금 의심해야 돼 그런 애들. 그 중에 누가 있었는데? 아니 왜냐면 어? 아니 누가 너? 주가 베이스 우리가 큰 뒤에 보물을 찾았습니다. 와 See it's the treasure. 이런 데가 Maybe 3 rounds of fighting? 지금부터 마피아 검도를 시작하겠습니다. 아 민규야 진짜 너 마피아? 민규야 너 돈 찾았어 안 찾았어? 내가 돈을 찾았냐고 방금? 전차들이 나냐고 저게? 아니야 너 찾았잖아. 얘들아 나는 어차피 의심을 많이 받는 입장에서 Show us! 그냥 죽을 각오하고 나는 의사야. 내가 직업이 있어서 그냥 아까 그렇게 얘기를 했었던 사람 나 의사야. 나 진짜 모든 걸 그래. 의사거든? 근데 근데 민규가 나한테 하나를 더 줬어. 그렇게 허무친 거 아니야? 왜냐? 그치? 그거는 그 직업이 있으면 하나를 열어보지를 못해. 어 그래서 나한테 하나를 선물로 줬단 말이야. 하나 더 찾았다고? 나 뭉쳐졌어. 모든 걸 걸고? 어. 진짜. 왼쪽 나무. 왼쪽 나무? 아까 갑자기. 아. 오케이 오케이 오케이. What? 직업이 직업이 있네. 야 그럼 뭐 반대로 생각해봐. 반대로 생각해봐. 내가 만약 마피아다? 마피아인데 얘한테 딴 거 하나 찾아갖고 너 가져다 준다고? 그럼 뭔지 모르니까. 거기 시민이 있을 수도 있고. 이거 뭐 태킹 재밌구만. 마피아 두 명이! She's excited. 세 명인데 두 명이! 지금 이 흐름을 갖고 오고 있어. 꽃이야 이건 흐름이 아니라 난 진짜 의사야. 나 이거 못 왜? 이거는 다 없잖아 이거. Oh my god. 약관은 아니고. 약관은 아니야. You're not that pharmacist? 의사 아니야 나 사람하고 진짜 리얼 닥터 죽임을 당한 사람을 고치는 의사. 만약에 아, 지금 정한영 말고 의사 있으면 진짜 빨리 밝혀라. 어 진짜 빨리 밝혀. 진호야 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 의사 아니지? 의사 아니지? 진호야 너 닥터 아니지? 나 몰라. 민규도 너도 직업이 있는 거야 그러면? 이 뭐가 있어? 근데 그걸 이렇게 밝히면 그러니까 나 말하고 싶지 않은데 얘가 말한 거 아니야. 돈 찾는 사람 말을 안 하겠지? 난 돈을 찾진 않았어. 야 일단 지금 이거보다 돈 찾는 돈 찾는 사람이 더 중요해. 그렇지. 도둑이 사실 제일 좋다니까. 일단 그럼 시민부터 죽여야겠네. 야 잘한다 오늘. 자 승건아 나 이거 한번 물어보자. 아 그래? 우리가 Sit down. 몇 명이? 뭐 그렇게 무엇을 얘기했어? 많이 나왔지. 나는 사실 이게 보물이 이제 없는 줄 알았어. 닭광만 있는 줄 알았어. 그래서 약간 브이트에서 우리를 약간 노란하게 하고 다음 코너가 있나? 막 이렇게 야유했는데 그렇게 생각했어. 근데 너는 근데 너는 말이야. 너는 준호한테 타이노라고 하고 니 텔러라고 하고 그리고 자물쇠라고도 하고. 맞아 맞아 맞아. 왜 그랬을까? 사실 넌 뭐야? 아니 너는 그것도 자물쇠라고도 하고 왜 그랬을까? 사실 그것도 뭐야? 궁금하긴 한다. 너는 I love Sinkwan. But it's so Sinkwan to do that, you know? I love Sinkwan. You're the one who is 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 something. You always say that. Really? 오누는 근데 도겸한테 왜 하나를 줬어? 너도 직업 있는 거 있는 거지 형. 나 직업 없어. 빈값이었어 빈값. 아니 아니야. 눈물만 빼고 그러니까, 준 거네 그냥. 아니 봐봐. 내가 직업이 내가 그거 말고 하나를 더 가지고 있었어. 아니 그러니까 내가 직업이 없고 그러니까 난 안에 상품이 있었어 이름이. 상품이 적혀있어가지고 그 상품 당연히 받는 건 줄 알고 주머니에 넣고 막 그 빈값을 그냥 도겸한테 줬던 거야. 뭐? 잠깐만 나 한 마디 말게 진짜로. 나 금찬 사람 누군지 알 것 같아. 진짜? 어, 누구야 누구야? 어. 나? 아니 나 주인 의심 안 했거든? 형 왜냐면 그니까 저쪽에 그 테이프가 접착제가 얼마 안 된 이제 딱 붙여놓고 있었어. 그 얘기했잖아. 어 내가 딱 오면서 여기를 찾고 있는데 원우 형이 여기 책상 뒤 이렇게 보고 있는 거야. 그래서 저기 뭐 있나 보다 하고 나도 이렇게 찾아보고 있는데 갑자기 나한테 디누야 일로 와봐. 여기 누가 가져갔나 봐.
나한테 이렇게 말을 하고 But he might have taken it because he was like, But you're claiming Mingyu has a role. 있다고 치자. 있다고 치자. 근데 여기서 죽이면 시민들한테 가는 게 아니고 마피아한테 돌아가잖아요. 아니 아니야. 맞아. 맞아. 마피아한테. 다시 손을 마피아한테 돌아간다니까. 아, 마피아 돌아. 근데 시민한테 좋을 게 없고 내가 만약에 돈이 있는 거 같으면 도둑이 나를 확인해서 가져가 돈을 차라리. 나 없다니까 진짜. 나는 왜 이렇게 그냥 안 그래 아무래도 아무리 생각해도 당연히 마피아 같지. 나도 진짜 생각해도. 나 진짜 I told you John must protect himself. 진짜 의사야. 갑자기 경찰이 왔다 의사 나왔다고 이렇게 어머머머 이렇게 되게 이러는 거야. 진짜로 의사야. 도둑이 있다면 나 확인해줘. 도대체 마피아 마피아 사람이 뭐? 야 경찰이 있다면 날 확인해줘. 마피아가 있다면 승관이야. 그러니까 경찰이 있다면 날 확인해줘. 마피아가 있다면 승관이야. 진짜 정말 집을 빨리 가고 싶지 않네. I love it. When... Yeah, was, literally, he hasn't been mentioned the whole time. Seung Kwon, but now, like out of nowhere, Seung Kwon's the mafia. So funny. I was saying I love it when like one of the silent people is the mafia, and they're not even saying anything. Did you see what he just said? No. 분명히 진짜 마피아일 때 말을 한 마디. He doesn't talk at all the time. They're so mean. 그 뭐냐? 옛날 돌라이 축제 갔을 때 여기 잡아가지고. 그때 표정 나왔어. Yo. Boy, that was so good. I'm going crazy at that. 아까 야, 근데 준혁 원래 이렇게 지목하면 흥분을 하는데 흥분도 안 하네. 이게 스스로의 죄인이다. 야, 원래 약간 이러거든. 너네 또 저기 아 이거. 너네 바보야, 맞아. 그래 그거 해야 되는데. 야, 일단 하면 좋아야 되니까. 나는 솔직히 그냥 승관이랑 조한이형 좀 하면. 차려라 너는. 차려라 강아지. 제발 좀. 야 그러면은 빨리 전화하고 하면. 그러니까 우리 어떻게 할 거야? 찾은 사람을 죽일 거 아니야? 마피아 죽여야지. 마피아 죽여야지. 마피아 죽여야지. 한 가지. 석이 준비. 네 권석입니다. 권석이. 권석이. 석이 준비. 누가 누구 죽이는지. 네 일단 쿱스 형. 난 쉬워. 오케이. 뭐지? 일단 정환. 정환? 오케이. 자, 준. 정환. 정환. 와, 나 진짜. So why are you doing like that? 정환. 그렇죠. Like saying it out loud. 근데 진짜 정환이 이 사람 너무. Alright. 예. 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 야, 나는 정환 말고. 아, 그 사실 첫 번째가 이유가 없어. 정환이 나왔어. 야, 의사라는 게 했을 때, 아, 맞다. 의사라고 그 아까 엄청 분위기 나오는 거. 정환아, 너 그렇게 빡치면 안 돼. 약간 분위기 이상해. 아니, 야, 지금 황당한 거야. 아, 아 왜냐면 의사라고 했는데 아직 의사가 안 나왔으니까 일단 배제를 해야 돼. 그럼 정환이 투표. 저 정환 투표. 아, 약간 지금 심증 결혼인데. 심증 결혼. 결혼이 아닌 거 같은데. 절대 아니야. 결혼이 아니야. 나 민규 할게. 민규. 자, 민규 2 정환입니다. 나는 솔직히 말해서 난 준. 준? 갑자기 솔직히 말해서 나 저 바꾸게요, 민규. 아니, 그렇게 감정적으로 가면 안 돼. 알겠어. 아, 그렇게 하면 우리 분위기 이상해져. 이상해져. 너무 감정적으로 가지. 오케이. 자, 정환이 형. 준이면 다 할 수 있는 거잖아. Think good, we. 준? 와. 오히려 준이 맛있어. 그러니까 이상하게 디노가 했던 말이 약간 신빙성이 없잖아. 맞아. 에스쿱스. What? Yeah, they could be silent. Like, who knows? 아, 준이라고? 준이가 치고 올라오고 있습니다. 그럼 마피아 맞는 것 같기도 하고. 준! 내 표! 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 아, 준이야, 아, 저 약간. 네. 약간 평소에. 자, 그러면 준. 자, 그러면. 자, 이거 해야 돼. 해명해야 되는 거 아니야? 해명. 일단 맞아요, 해명 하면서. 해명할 필요도 없어. 해봐, 일단. 어.
방송에서 확인을 봐. 너네 턱이 얼마나 똥이 있는지. 똥이 있는지. 이거 하는 거 같은데. 똥이 있는지. 똥이 마지막에 잔다고 얘기하다가 확인해 봐. 너희 턱이 얼마나 똥이 있는 거 같아. 이거는 제 생각에 최고의 발언이었던 것 같아. 네. 나 they're convinced. They shouldn't kill anyone now. 자, 그러면 한 번 더 웬만하면은 누군지 알겠거든. 근데 아 어려워. 진짜 이번에 잘해. 진짜 잘해. 근데 나는 직업을 너무 잘했잖아. 인거 같은데 아닌 거 같으면서도. 내가 진짜 이게 직업이 있었는데. 내가 진짜 직업이 있었거든. 살려고 발버둥 치는 거야? 너 지금 살려고 설마 종이 보여준 거야? 살려고. 살려고 진짜 종이를. 종이를. 박수철이 어머니 거야. 야 이번에 설마 이번에도 마피아 없는 거 아니야? 그러니까. 아 여기 세 명이 있다고? 야 근데 진짜 의사야. 아니 야 형 진짜 나가 없는 거 아니야? 진짜 그런 거 아니야? 진짜. 그럼 안돼 이렇게 하면 내가 표정이 또 부담 판이 될 수도 있어. 아 내가 살려줄게. 경찰이야? 어. 경찰이야? 어. 야 저리 기다라. What? Wait, who was the thief? Hoshi. Hoshi and who did he no, tell? No and. But there was like. Yeah, he told the. Me. Vernon. Right, Vernon. 왜? He said he has a role. Yeah, because you remember he gave the cards. Yeah. So, yeah. So he's Wait, the mafia for sure. But there are six roles. And if Hoshi's the thief, and let's say Sun Quan is policeman, then he doesn't, like, he could be. Mafia. Alright, a thief. Thief, police doctor, and then three mafias. Yeah, so thief, and then he's doctor. So right, he's even, so if Sun Quan is policeman, he's not, a mafia. If he's not saying, no, I'm police, then he's the mafia. Because we know for sure the thief and the mafia. Oh my god. I hope he's like, he always gets so... Oh my god. I'm dying. Honestly. Oh, like, flash me with Seriously, what are you saying? They love it. Okay, please. I'm the mafia. I'm the mafia. We're back to singing the song because every time we watch the mafia game, I sing it. So we're like, "Doing so funny." Ah, 30만 원 생기예요. 아 일단 여기 숨겨둘게요. 내가 볼 때 애들 여기까지 안 와. 왜 너 지금? 와 돈을 어디다 숨겨? 숨겼어.
This sounded though. They said the civilian found it. That's why they scored it. So Hoshi's definitely like a thief. Yeah. Why? Because. Oh, yeah. 감히 죽지 않습니다. 아우! 모두 고개를 숙여주세요. 감히 좋은 거지. 오, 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 좋은 것 있겠다. 기 So funny. 시민 중 한 명을 지목하여 돈을 훔치세요. 날이 밝았습니다. Wait, who did he save? 사망한 시민은 Hoshi. Ah! The thief failed to steal the money. So he is the thief. They said thief is gone. Oh no, I want to see more Hoshi in the game. Don't worry. You definitely will see more Hoshi than anyone who's playing. 거짓말 하려고 뭐라 해야 돼? 아니다. 형이 진심 형이 진심 얘기하면 아니? 아, 그러면 꼭대기라는 거예요? 아니지, 꼭대기에 있다? 아니다, 아니 이러면 아닌 거야? So now the money was returned to the mafia. 없어. 없어. 진실로 판명되었습니다. 아니, 헷갈리지. 대답하는 게 어려워. 추가 시간은 0분입니다. 지금부터 5분간 보물찾기를 시작하겠습니다. So another mafia hides money? Wait, is there an extra clip? Yeah, for sure. Whoa. Oh my god. Flawlessly perfect voice, like, okay. Talented charisma. Flawlessly harmonizing. Alright. Next one, you know the drill. I'll pump Patreon in the description. Right now, you can go check it out. In addition to episode 65, which was kind of the part one of this. Yeah. If you want, like, the pre-episode, yeah, it's up on Patreon in addition to all part twos we've ever done. So, yeah, go check them out. Link in the description. Thank you guys so much for watching. See you in the next one. Bye.